ฮอดแล้วบ้านพ่อครูอ้อย ลูกๆ เต้าๆ พากันมากราบได้ของดีกันทั่วหน้า สบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกแล้วท่านผู้ชม ค่อยค่ำยามแลงแบบนี้ กินข้าวหาก็แล้ว มาช้าแด่จักหน่อยหนึ่ง ปกติน่าจะมาไวกว่านี้ แต่ว่ามื้อนี้ก็บ่มีอิหยังมากมายเนาะ ข่าวๆ ข้อมูลข่าวสารก็บ่มีหลาย เพราะว่าเป็นการเดินทางของน้องธิดาลาวกับพ่อภูศรีวิไล เดินทางออกจากบ้านที่พำนัก สั่วจะฮอดพิจิตร พิษณุโลก ป๊าดโธ่ มันข้ามไปสามสี่จังหวัดกว่าจะฮอด เพราะฉะนั้นแล้ว โอ้ย คนก็อดใจรอ บางคนก็จนบ่ไหว ซอกหาบ่อนนั่น ซอกหาซ่องนี่ ก็บ่เห็นข้อมูลข่าวสารเกี่ยวกับน้องธิดาลาวแต่อย่างใด แต่เดี๋ยวนี้เนาะ เมื่อ 30 นาที พ่อภูศรีวิไลได้ออกมาโพสต์รูป ออกมาโพสต์รูป บอกว่าฮอดแล้ว บ้านของครูอ้อย ว่าซั่นเด้ นี่รูปนี่ ท่านผู้ชม เป็นการเดินทางไกลอีกมื้อหนึ่ง คันถ้าสมเทียบนะ จากสารคามมาหาฝั่งลาว จากสารคามไปหาพิจอกพิจิตร เจบ่าวลาวคิดว่าพิจิตรน่าจะไกลกว่า ออกสารคามทะลุใส่น้ำโขงแล้วก็เข้าสู่สะหวันนะเขต มม. ได้ท่านผู้ชม มม. ถือว่าเป็นการเดินทางไกล และก็น่าจะเป็นครั้งแรกของน้องธิดาลาว ได้ไปเยี่ยมชม ได้ไปฮอดพิจอกพิจิตร พิษณุโลก นี่เป็นครั้งแรก เบิ่งน้องธิดาลาวก็หน้าตายิ้มแย้มแจ่มใสกันหมดทุกคน น้องธิดาลาว ปรารถนา แม่เพิ่ง แล้วก็อีกผู้หญิงผู้หนึ่งเป็นผู้ใดเนาะ เป็นเมียของบ่าวเคศรีวิไลบ่ น่าจะเป็นภรรยาของบ่าวเคศรีวิไล อันสำหรับท่านนี่ก็น่าจะเป็นครูอ้อยหั่นบ่ ท่านผู้ชมเนาะ หน้าตาของเพิ่นก็แตกต่างกว่าคนอื่น เบิ่งแล้วก็มีมนต์ขลัง ห้อยพระเส้นใหญ่ ปลักแขนก็บักใหญ่ๆ เป็นตาสีดำๆ โอ้ย เบิ่งแล้วก็สมที่หลายคนเคารพนับถือเนาะ ก็ถือว่าเป็นครูบาอาจารย์คนหนึ่ง เห็นบ่ล่ะ คนที่โด่งที่ดังเป็นครูบาอาจารย์ พ่อภูศรีวิไลจะนำพาลูกๆ เต้าๆ ไปหาหมด อยู่ใกล้และไกลก็สิพาไปหาหมด บ่พาไปหาแต่เฉพาะครูพอกครูเพลงเด้ ครูอันใดที่ว่าเฮา มันจะดีต่อจิตต่อใจ พ่อภูศรีวิไลเฮ็ดหมด เฮ็ดให้มันสุดความสามารถ บาดเวลาที่ว่ามัน ผลสุดท้ายมันออกมาแล้ว ผลลัพธ์จะดีหรือบ่ดี อันนั้นเฮาบ่ฮู้ แต่ผลลัพธ์มันออกมาแล้ว เฮาจึงจะยอมรับด้วยจิตใจบริสุทธิ์ คันถ้ากรณีว่าผลออกมาบ่ดี โอ้ย กูว่าแล้ว ลืมไปขอนำผู้นั้น อาจารย์ผู้นั้น ลืมไปกราบไหว้นำอาจารย์ผู้นี้ สิคิดกินแหนงสุดท้ายได้ พ่อภูศรีวิไลนี่ลุยไปหมด อันใดที่เขาว่าดี อาจารย์ใดว่าที่โด่งที่ดัง พอมันจะมาเป็นสิ่งยึดเหนี่ยวจิตใจ เป็นสิ่งที่ผลักดันจิตใจให้ลูกให้เต้าสามารถก้าวไปทางหน้า แบบบ่มีห่วงอิหยังมาขวางกั้น อันนี้คือพ่อภูศรีวิไลเสียสละเวลาพาลูกพาเต้าไป ท่านผู้ชมเนาะ โอ้ย มีเสมหะ ต้องขออภัยเด้อ ดมจักหน่อยก่อน มันยังบ่ดีเด้ท่านผู้ชม เป็นมานี่ได้อาทิตย์หนึ่งแล้ว คันผู้ใดติดตามเจบ่าวลาวก็น่าจะฮู้ดี เป็นมาอาทิตย์หนึ่งแล้ว ตอนช่วงแรกๆ หั้นเจ็บ เจ็บหลอดลมหายใจ เจ็บคอนี่ เป็นประมาณ 4 วันก็ดี กินน้ำร้อนใส่ ต้มน้ำขิงใส่ แต่มาปัจจุบันนี่เซาเจ็บละคอน่ะ แต่ว่าเวลานอนกลางคืน คันนอนท่านอนหงายนี่นะ เกือบใจขาด เกือบใจขาดตุ้ยทุกคนเอ้ย เนาะ เขาเอิ้นว่า ภาษาลาวเอิ้นว่า มันมีน้ำมูกนะ ไปย้อยอัดหลอดลม โอ้ย สองคืนเกือบดับ ท่านผู้ชม เกือบดับ บัดนี้เจบ่าวลาวบ่ได้นอนแล้ว บางคืนก็นั่งอยู่ บางมื้อก็นอนลวงตะแคงเอา ท่านผู้ชมเนาะ ต้องระมัดระวังเด้อ ฤดูหนาวนะ มีโอกาสที่จะเป็นแบบคือเจบ่าวลาวเป็นนี่แหละ บางคนนี่เป็นทุกๆ ปีช่วงฤดูหนาว แต่ว่าเจบ่าวลาวนี่ 3-4 ปี 3-4 ปีจึงเป็นเทื่อหนึ่งซี้นะ ก็ไคแหน่หน่อยหนึ่ง มันบ่เป็นตลอด ท่านผู้ชม FC แฟนคลับ อันนี้คือ การเคลื่อนไหวล่าสุดของพ่อภูศรีวิไลเนาะ เจบ่าวลาวก็ฮีบฮ้อน เอามานำเสนอ เอามาฝาก เอามาต้อนแฟนๆ เดี๋ยวจะไปอ่านคอมเมนต์เบิ่งดู FC แฟนคลับ คอมเมนต์มีอยู่ แต่ว่าคนบ่ค่อยคอมเมนต์ดอก มีแต่ส่งใจไปให้ ส่งกำลังใจไปให้เนาะ คนนี้บอกว่า ยอดเยี่ยมเลยครับ เพิ่มขวัญกำลังใจให้ลูกหลาน และทีมงานศรีวิไลได้เป็นอย่างดีเลยครับ นี่คอมเมนต์ที่ดีเนาะ คอมเมนต์ที่ดี สุดยอดเลยครับ บ้านศรีวิไล เจริญรุ่งเรือง เฮงๆ ปังๆ กันทุกคนนะครับ ว่าซั่นเด้ คนนี้ก็เป็นพี่น้องชาวลาว เอ็นดู ไปไสไผกะฮัก ขอให้ชื่อเสียงก้องไกลเด้อลูก ว่าซั่น นี่คนลาวเนาะ คนต่อมาก็บอกว่า เยี่ยมเลย ว่าซั่น ท่านผู้ชม คนนี้บอกว่า ดีแล้ว ขอให้บุญนำพาวาสนานำส่งนะ บ้านศรีวิไล ท่านผู้ชม FC แฟนคลับ อันนี้คำคิดคำเห็นของแฟนๆ ที่มีต่อน้องธิดาลาวกับครอบครัวศรีวิไล ที่ว่าไปเฮ็ดเนาะ เฮาอยู่ในศิลป์ในศาสตร์ เฮาเป็นศิลปิน เฮาต้องเชื่อเรื่องนี้ เฮาต้องเดินทางสายนี้ คันผู้ใดบ่เดินทางสายนี้ โอกาสที่ประสบผลสำเร็จมีน้อยเต็มทีเนาะ บ่ว่าจะลาว บ่ว่าจะไทย ผู้ใดเป็นนักร้อง ต้องเชื่อในศาสตร์นี้ ต้องเชื่อในตัวนี้ ต้องมีความเชื่อแบบนี้ บ่เคยเห็นเลยว่าศิลปินคนใดที่บ่เคารพ บ่นบ บ่กราบ บ่ไหว้เรื่องแบบนี้หั้นนะ มันมีหมด ศิลปินทุกคนเฮ็ดหมด แม้แต่กระทั่งนักแสดงก็ยังเชื่อเรื่องนี้ เชื่อเรื่องสิ่งลี้ลับ เชื่อเรื่องครูบาอาจารย์เนาะ ผู้ใดมีคายอ้อ ผู้ใดนับถือครูบาอาจารย์ คนนั้นก็จะเจริญรุ่งเรือง มีหน้ามีตา ชื่อเสียงโด่งดัง ผู้ใดเฮ็ดผิดคายอ้อ บ่เคารพนับถือครูบาอาจารย์ คนนั้นก็จะมีแต่ล่มจมไปติ๊กๆ บ่มีวันที่จะโง่หัวขึ้นมานั่นเอง เอ้า อันนี้คือหลังจากที่เจบ่าวลาวกินข้าวแลงแล้ว ก็ฮีบฮ้อนมานำเสนอให้บรรดา FC แฟนคลับ หลายคนก็เป็นห่วง ฮอดไสแล้วน้อ คือบ่เห็นข่าวเห็นคาว ก็ตอนนี้คือฮอดที่หมายเป็นที่เรียบร้อย จนไปกราบครูบาอาจารย์อยู่ทางฟากฝั่งพิจิตร พิษณุโลกพุ้นเป็นที่เรียบร้อยแล้วเด้อ FC แฟนคลับของน้องธิดาลาว บ่ว่าจะอยู่ทางใกล้และไกล อยู่ทางไทยทางลาว อยู่สหรัฐอเมริกา ขอฝากฝังคลิปนี้เอาไว้เพียงส่ำนี้ก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี